আই, তোমার গাড়ি দিবো রে ফুয়া। আই, মেহমান গেছে, আই। টেকা, টেকা দে না। আই, 150 টেকা উসুল করুম ফুয়া। টেকা। ও মাই, আমার মাজর আড্ডি ভাঙি ফেলাইছে। কোমর ভাঙি দিবো। আমার মিষ্টি। গাড়ি বানাই দিমু। গাড়ি, গাড়ি বানাই দিমু। ইয়াল্লা, কে কই আছো? দেখো, আমার জামাই মারি লইলো গো। ইয়াল্লা গো, এরে তুমি উঠি আইও না। ইগুরে বাদে দেখমুনি, ড্রাইভারর বাচ্চারে পরে দেখমুনি, তুমি আইও রে গো, আইও রে গো। এমনে ছাড়ি দিমু না আমি তারে। তোমারে আমার 150 টেকা না দিয়া তোমারে ছাড়ি দিমু না মনে করলাই ফুয়া। আমার টেকা না দিলে কই আইছো? টেকা আমার দেও। ছাড়ি দে, ছাড়ি দে কইছি। রে, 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 রে। ছাড়ি দে, ছাড়ি দে। বাড়ি মারবে না। এই, বাড়ি মারবে না বললাম। বাড়ি মারবে না। এই বেটা, বাড়ি মারবে না। বাড়ি মারবে না। খবর ফাটাই দিমু। টেকা না দিলে কি একটা ভাই? আমার মিষ্টি। মিষ্টি তো ওখানে যাও তুমি। ভাই। ভাই, ছাড়, মারে, মারে, কোমর ভাঙিলে না, ভাই, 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 মারে, জুতা দি, জুতা দি বাড়ি মার। বাবা, জুতা দেখাইতাম না, জুতা দেখাইতাম না, জুতা দেখাইতাম। না, খালি বউ লগে লাই কিচ্ছু করলাম না, না, ওগুদি আইজ কোমর ভাঙিলে না, ভাই, গিয়া। ইয়া আল্লাহ, ইতা বেজাত মানুষ আমার বাপর বংশে দেখছি না, ভাই। 100 টেকার 150 টেকার লাগি ফুয়ায় আমার মাইর লাগি ফেলাইছে, জমিন হোজ করি দিছে। আর ওটা টেট্টা দি তুইছে চা দিয়া, হে দিছে আরো চা। ই দেখলাই নি এবলা অবস্থা। আমার বাপর বংশে ইতা মানুষ দেখছি না, অত কম জাত, অত কৃপণ, অত কঞ্জি, শক্ত মানুষই। পাথর তো আরো শক্ত বা। দেখলাই নি করছে কিতা? এগু মানুষ নাই না, ফুয়ারে আমি আটকাইলাম না, হাগু সহ, একলার দানে, একলার দানে রে, বরে পাইছি না জাগি। আর যেন যেদিন পাইবো নাই নিয়ে রে, কাপড় খুলিয়া রাখমু রে, আমি কুন জাতর ড্রাইভার চিনবে। কি করে? হ্যাঁ? ও চাচা ভাই, ও ভাই, আর ও ভাই, আর বা। ডরাও কেনে? আমি দিদার রবো। ও তো গাড়ি ড্রাইভার। এ, তুই তোর এই অবস্থা কেনে বে? কিতা অইছে? এক কম জাতে লাগাল পাইলিছিল চাচা আমারে। এক কম জাতায় কম আতায়, কৃপণ, কঞ্জিস, শক্ত, একটা লাগাল পাইলিছিল আমারে। বাড়া লইয়া মাইর লাগাইছে বেটা আমার লগে। ইয়া আল্লাহ, আল্লাহ, তো মাইর লাগাইতে তো তোর ও অবস্থা অইছে নি বে? কুস্তি লাগাইছে রে বো। মাতি মাতি আমারে তুই তুকার করে, বাদে ধাক্কা মারি দে, আঙ্গুল তুলা দে। লাস্টে আমারে লইয়া পড়ি গেছে অনো। তার বউ মানে না বলা বুঝো, অনো কুলে কার বাড়ি মেহমান আইছে। জানি না কার বাড়ি মেহমান আইছে না, গিয়া উঠি গেলাম নি। এই, তুই ইগুরে দইরা কয়টা দিলে না কেনে? কিতার লাগি বালা করি বেকার মাঝে গাড়ি দিলে না কেনে? তুই কত বালা ফুয়া, আর তোর লগে বুঝি ওলা খারাপ ব্যবহার করছে, হ্যাঁ? আমরা গাঁওর মাঝে তোর লাখান ফুয়া আছে নি রে? অত তো কথা চাচা, আমি বালা মানুষ গতিকে তো তারে খারাপই দেখাইছি না। লাস্টে লাত মারছে, আর না ও যে গল্লা দেখলা, ওগুদি কোমর ভাঙিলাম না, যেহেতু দেখছি তার বউয়ে শিক মারিচ্ছে, ডরাই গেছে। বউ নি একটা ইজ্জত আমরা বুঝি চাচা, এর লাগি তারে আমি আমার বংশর পরিচয় দিলাম, বালা মানুষ দেখাইয়া যে মাইর মারছি না করি। আর না তো ফুয়ারে আমি দিলে আরে গো, ইতর চাচা, বিশ্বাস করো, হিগে গাড়ি লো নে। আমি তো বহুত বালা মানুষ আনতে দেখাই দিবা। টেকা লাগি তো কি অবস্থা করছে, আবার ঠান্ডা লাগাইলে দিয়ে। এই, এই, বুঝছি, এই, শরীর খারাপ করে, জলদি বাড়ি যা, বাড়ি যা, গাড়ি তাও কোনো, গোসল উসল কইরা ইয়া গাড়ি নিবে রে, যা, যা, জলদি যা। চাচা রে বো, চাচা, ও কুতা কার বাড়ি গেছে রে, চাচা, খবর জানি না রে, চাচা, না, তারে আমি, ফুয়ারে আমি হিকাইলাম না, চাচা, বুঝছো নি? আচ্ছা, আগে গোসল করি আয়, ভাই, মনে আমরা গাঁও তো আইছে, দেখো না কার বাড়িত গেছে। যা, জলদি আয়, আইয়া বাদে গাড়ি নিবে নে। আচ্ছা, আচ্ছা, দেখো, সাহেব, ইয়া গফুরুর রহিম। তার কোনটা আমি বাকি বাকি দিলাম, বুঝছো নি? আমার তো চিন্তা নেই। ইয়ে করো। এ, তুমি অনো, অনো উবাও। আমি সাবান আর গামছাটা লই আইলাম, কি? তুমি ইলা গেলে ডরাই দিবা। অনো উবাও। ও, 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 সময় আছে, ইন্না ভূত কেন পড়িছে, হ্যাঁ? এই, তুই কি করে? এ? আমি আপনার দামান। আমার দামান? জি। আমার দামান কিতা? এই, এই, মাতস না, তুই কি করবে? বেয়াদব লাখান মাতাইন না জানো, এমনি যুদ্ধ করি আইছি, বুঝছো নি? আমি আপনার দামান, সীমার জামাই। সীমার জামাই? ও বেটা দামান, তে তোমার এই অবস্থা কেনে? কিতা অইছে বেটা? এক কম জাত সিএনজি ড্রাইভারর গাড়িত উঠি গেছলাম, ভাড়া লইয়া এই অবস্থা। চিন্তা করবা না, আমিও দিছি তারে। খালি আমার যে অবস্থা দেখেন, তার অবস্থা দুই ডাবল করছি, চিন্তা করবা না। ও, ছি, ছি, ছি। ও সিএনজি ড্রাইভারর লগে তুমি মাইর করছো, আর তোমার ও অবস্থা। ও বেটা, কিতার লাগি তুমি মাইর করলা? ভাড়া 100 টেকার জাগাত কয় 250 টেকা তারে দিতাম। টেকা কিতা আব্বা গাছো ধরে নি, আপনে কউক্কা, 250 টেকা তারে দিতাম। দাড়ির ফুয়া। ও, তুমি 100 টেকার লাগি আর 150 টেকার লাগি তুমি ও অবস্থা করলা আইয়া আমার এলাকাত, আর তোমারও মান সম্মান গেল, আমারও মান সম্মান গেল, ও সামান্য টেকার লাগি। আব্বা, যুদ্ধ থাকি একটা সৈনিক আইয়া বইছে ইখানর মাঝে, আপনে কই তারে উৎসাহ দিতা, তালি দিতা, আপনে দেখা যায় আপনার এলাকার ড্রাইভারর পাঁচটানোর, ওটা কিতা একটা ইনসাফর বিচার? ওই যে অত টেকার মিষ্টি লইলাম, আমার এই মিষ্টি ভরিয়া দিব কে? 1.5 টেকা ড্রাইভার ভরিয়া দিতে পারবো? ইয়া গফুরের রহিম, ইয়া গফুরের রহিম, আমার তো অখন মাততেও তুমার লগে শরম করে, হ্যাঁ? ছি, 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 ছি। টেকা তো বেটা কত টেকা কত বায় যায়গি। সিএনজি ড্রাইভারে 100 টেকা বলত চাইলো করি কিতা অইলো? আর ইখান তুমার হউরর এলাকা, ইখান কিতা তুমার এলাকা নি কও চাই? অউ যে তুমি মান সম্মানটা নষ্ট করলায়। বুঝলাম না, আপনে দেখা যায় আপনার ড্রাইভারও পারছেন না, বেটা জিনিস বুঝি না আমি। কিতা অইছে, কিতা অইছে? আর কইরে নি বেটি, হ্যাঁ? অউ দেখছায় কি অবস্থা না করছে, মান সম্মান আর এক জারা রইছে নি? কও চাই, যা, আচ্ছা যাও, ইবার অইছে। লাগবো লইয়া কলের তলে লইয়া যা, বালা করি গোসল করিয়া, শরীর খারাপ করবো। যাও বেটা, দামান, যাও রে পুত, যাও। আইও। আম্মা, ইটা স্পেশাল মিষ্টি আনছিলাম, কিতা করমু? আচ্ছা। আপনারার কিসমত খারাপ। ওরে পুত, আল্লায় আমারে খাবাইরা, আমার লাগি কইরাম না, আপনারার কিসমত খারাপ। অতটা টাকার মিষ্টি নষ্ট অইলো। আচ্ছা, খাইমু নে। গফুরের রহিম। খাইমু নে। যা, যা, জলদি যা। তাহলে খাইমু নে, যাও। অউ দেখো চাই কি অবস্থাটা। এ, দামান পুত, তুমি এত মাত মাতো কেনে, আমি কিছু বুঝি না, হ্যাঁ? ইতা কিতা মাত? তুই কিন্তু দামান না হেমান। অউ 2 টেকার লাগি কিতা অবস্থাটা? তার বেটারও মান সম্মান গেল, আমারও মান সম্মান গেল। একবারে ছোট লোকের বাচ্চা দেখলাম। আচ্ছা, হুনো, যা অওয়ার অইছে। অখন বেটা আইছে বাড়ির ভিতরে, অখন আর কুনু সাউন্ড নাই। যা অইবার তো অইগেছে, যা সম্মান যাইবার তো গেছেগি। মাইনষে হুনলে কিতা কইবো? সিএনজি ড্রাইভারর লগে ইরন মিয়ার দামান্দে মাইর করছে টেকা 100র লাগি। অখন চিল্লাইয়া সম্মান ইখান আইবো নি? আও, আও ঘরো, চিল্লাচিল্লি করি না, আও চাই। যাও। ইয়া গফুরের রহিম।